1. 이게 너의 장점이야 2. 누군가의 특별한 능력이나 장점을 인정하고 칭찬하는 말 2. 이게 너의 장점이야 다른 사람들이 못하는 것을 너는 할 수 있어 2. 이게 너의 장점이야 문제를 긍정적으로 해결하는 능력이야 3. 이게 너의 장점이야 항상 남을 먼저 생각하는 따뜻한 마음이야 4. 와 대박 놀라운 일이나 훌륭한 성과를 감탄하고 칭찬하는 말 4. 와 대박 이런 작품을 만들다니 넌 정말 재능이 있어 5. 와 대박 그렇게 많은 사람들을 도울 수 있다니 5. 와 대박 너 혼자서 이 모든 일을 해낼 수 있다니 6. 행복해 보여 6. 누군가의 즐거움이나 행복한 상태를 주목하고 표현하는 말 7. 행복해 보여 좋은 일이 있었나 봐 7. 행복해 보여 요즘 어떻게 지내 8. 행복해 보여 너의 웃음이 나를 기쁘게 해 8. 잘 지내 8. 건강과 안녕을 기원하는 인사 말 9. 잘 지내 다음에 또 만나자 9. 잘 지내 항상 건강하길 바래 9. 잘 지내 내가 행복하길 항상 기도할게 10. 잘 지내 내가 행복하길 항상 기도할게 10. 좋아해 10. 친밀한 감정이나 호감을 표현하는 말 10. 좋아해 너와 함께하는 시간이 항상 즐거워 10. 좋아해 너와 같은 친구가 있어서 행복해 10. 좋아해 내가 항상 진실되게 대해줘서 고마워 11. 다행이야 11. 안도나 기쁨을 표현하는 말 12. 다행이야 내가 무사히 돌아왔구나 12. 다행이야 시험에 합격했어 12. 다행이야 내 걱정은 괜한 거였어 12. 그래 다시 시작하자 12. 재시작하자는 의지와 결정을 표현하는 말 13. 그래 다시 시작하자 이번에는 더 잘 알 수 있을 거야 13. 그래 다시 시작하자 14. 포기하지 않을게 14. 그래 다시 시작하자 15. 그래 다시 시작하자 15. 함께라면 가능할 거야 15. 그래 다시 시작하자 16. 일단 해보자 16. 일단 해보자 16. 무언가를 시도해보자는 16. 무언가를 시도해보자는 16. 의지와 도전 정신을 표현하는 말 16. A phrase expresses the will and spirit to try something 16. 일단 해보자 16. 성공할지 모르니까 16. Let's give it a try 16. We might succeed 16. 일단 해보자 16. 노력하지 않으면 알 수 없어 16. Let's try 17. We won't know unless we try 17. 일단 해보자 17. 너와 함께라면 두렵지 않아 17. Let's try it 17. I'm not afraid if I'm with you 17. 누구보다 더 믿음이 가 17. I trust you more than anyone else 17. I'll leave this problem to you 17. 누구보다 더 믿음이 가 17. 이 문제를 내게 맡길게 17. I trust you more than anyone else 17. I'll leave this problem to you 17. We won't fail if we're together 18. I trust you more than anyone else We won't fail if we're together 18. Let's cierto